준비하시고 시작. 얼음? 아빠, TV 막장 드라마에 눈을 뗄 수가 없어요. 빠져든다 빠져들어. 털이 조금 삐뚤어진 것 같은데 주인 눈깔 무서워서 말도 못하겠고 힝. 요리 보고 저리 봐도. 아빠랑 나랑은요. 예쁜 여자만 보면 휘팅 눈 돌아가요. 아빠 바깥에 저거 뭐예요? 글쎄다. 아빠가 아프니까 나도 아프다. 하나 둘 아빠랑 산책은 즐거워.